హాయ్ అండి, ముందుగా అందరికీ విజయదశమి శుభాకాంక్షలు. మా ఇంటి విజయదశమి చూసేయండి. ఐగిరి నందిని నందిత మేదిని విశ్వ వినోదిని నందనుతే గిరివర వింధ్య శిరోధిని వాసిని విష్ణు విలాసిని జిష్ణునుతే భగవతి వేషితి కంఠ కుటుంబిని భూరి కుటుంబిని భూరి కృతే జయ జయ హే మహిషాసురమర్దిని రమ్యకపర్దిని శైలసుతే. ఐగిరి నందిని నందిత మేదిని విశ్వ వినోదిని నందనుతే గిరివర వింధ్య శిరోధిని వాసిని విష్ణు విలాసిని జిష్ణు. ఆ తల్లి దీవెనలు మనందరి మీద ఉండాలని కోరుకుంటూ మరొక్కసారి అందరికీ విజయదశమి శుభాకాంక్షలు. Thank you all.